คนไม่เคยมีเครดิต ไม่เคยซื้ออะไรมาเลย บ่เคยผ่อนอีหยังมาเลยนะ ชีวิตนี้บ่เคยเป็นหนี้เป็นสินนะ เวลาออกรถออกยากบ่อ้ายเสมนะ จะมีเอฟซีโทรเข้ามาถามหลายนะ ออกบ่ยากครับนะ และอีกคำถามหนึ่งคือ ใช้เงินใช้ตังค์ออกรถนะ ต้องเตรียมไว้จักบาทนะ มื้อนี้บ่ต้องเตรียมครับ กับรีโว 2019 เพราะว่าอ้ายจัดให้สำหรับลูกค้าที่บ่มีเครดิต จัดโปร 0 บาทได้เลย โอเคไหมนะ มาชมรอบคันนะ โตโยต้าไฮลักซ์รีโว 2.4 Z Edition โฉม 2019 ออกรถ 0 บาท ฟรีดาวน์ ฟรีจอง ฟรีจัด ฟรีโอน ผ่อนงวด 6,000 โฉมแม็กเวล ยางยีราฟนะ เครื่องเดิมๆ แต่งหล่อๆ นะ แต่ว่าวิ่งทำกินได้สบายนะจ๊ะนะ มา เลขไมล์ 40,000 โล เกียร์ 6 สปีด สำหรับลูกค้าที่บ่เคยเป็นหนี้เป็นสิน สำหรับลูกค้าที่บ่เคยมีเครดิต เครดิตหมายถึงอีหยังครับอ้ายเสม เครดิตก็คือหมายถึงว่าเราเคยไปกู้สินเชื่อ ผ่อนรถ ผ่อนลา ผ่อนเรือ ผ่อนเครื่องบินนะ รถไฟอะติ ผ่อนรถไฟบ่ เออ เฮ็ดบัตรเครดิต กู้เงิน ธ.ก.ส. กู้เงินออมสิน เฮ็ดบัตรเฟิร์สชอยส์นะ พวกนี้เขาเรียกว่าเครดิต และเครดิตดีกับเครดิตแบล็คลิสต์คืออะไร เครดิตดีก็คือผ่อนดี เครดิตแบล็คลิสต์ก็คือ นั่นคือคุณไม่ผ่อนเลย เห็นปะ อ้ายครับ มีเรือดำน้ำขายบ่ ผู้ใดถามอ่ะ เรือดำน้ำอะ เอฟซีถามมาครับ เดี๋ยวรอให้รัฐบาลปล่อยประมูลก่อนนะ เพราะว่าข่อยเห็นเขาประมูลเครื่องบินแล้วข่อยอยากได้เรือดำน้ำนะ ได้นะ มาก็จัดให้ครับ สำหรับลูกค้าไม่มีเครดิต หรือว่าลูกค้า เอาภาษาบ้านเฮาง่ายๆ หรือว่าผู้ใดที่ว่าบ่เคยเป็นหนี้เป็นสินนั่นนะ มื้อนี้อ้ายจัดให้สำหรับรีโวกับโปรโมชั่นดาวน์ออกรถ 0 บาท แล้ว 0 บาทต้องเตรียมอีหยังเนี่ยครับอ้าย น่ะก็ถามอยู่นั่นแหละ สลอซะแล้ว เออ ต้องเตรียมอีหยังอีกเนี่ยอ้าย บ่ต้องเตรียมหรอกครับนะ เบิ่งมื้อฤกษ์รับรถแค่นั้นพอ สิรับมื้อใด เดี๋ยวอ้ายจัดให้ คือมาดีแท้นะ โอเคปะ เออ นะ จัดได้ทุกอาชีพ เกษตรกร ค้าขาย พนักงานบริษัท รัฐวิสาหกิจ รับเหมาก่อสร้าง เฮ็ดไร่ เฮ็ดนา เฮ็ดสวน แม่บ้าน รปภ. กรีดยาง ขับวิน ขับแกร็บ ขับหกล้อ ขับ 10 ล้อ ขับแมคโคร ตัดไม้ เผาถ่านนะ อ่ะ เดิมเบิดครับ หัวนงหัวน็อตนี่เดิมเบิด รถคันนี้ รถเจ้าของป้ายแดงมือเดียวนะ เวลาเราดู เราจะรู้ได้ไงว่ารถกี่มือแล้ว ครับ นะ เราดูที่คนขับไหม เออ มีสองมือ แสดงว่าสองมือ สองมือ แสดงว่าไม่ใช่มือเดียวแล้ว สำเนารถมันจะบอกเรา ครับ นะ วันจด วันแจ้ง พ.ศ. ปี 2019 รถใส่หลังคามาไหม ไม่มี ไม่มีหลังคา แล้วนี่ไม่ใช่หลังคาเหรอ ไม่ใช่หลังคา หลังคาหมายถึงตู้หรือเคเบิลบอย อ๋อ ลำดับที่ 1 ผู้ครอบครองรถ ธนาคารโตโยต้าลีสซิ่ง เห็นไหม ลำดับที่ 1 เวลาเราซื้อรถไปพี่น้อง ครับ นะ เจ้าจะไม่ใช่ครอบครองลำดับที่ 1 นะ ถ้าเจ้าไม่ซื้อ ถ้าลูกค้าไม่ได้ซื้อเงินสด สมมุติว่าเราออกรถใหม่ป้ายแดงนะ ลูกค้าจะเป็นเจ้าของลำดับที่ 2 ผู้ครอบครองคือคุณนะ ผู้ครอบครองบริษัทโตโยต้านะ เห็นไหม เพราะเราจนกว่าเขาผ่อนเบิด เขาถึงจะเป็นเจ้าของลำดับที่ 2 นะ ลำดับที่ 1 กับธนาคารก่อน เขาผ่อนกับอีหยัง ลีสซิ่ง ธนาคารโตโยต้าลีสซิ่ง เขาผ่อนกับไฟแนนซ์กรุงศรี ธนชาต ไทยพาณิชย์ เกียรตินาคิน CIMB ทิโก้ นั่นนะ เจ้าของผู้แรกก็ต้องเป็นธนาคาร เออ บ่ได้ฟ้าวโอนเป็นของเจ้าเด้ บ่ซั้นเขาสิยึดเจ้าบ่ได้ เพราะว่าคันเจ้าบ่ผ่อนเขาสิยึดเจ้าบ่ได้ เออ มันต้องเป็นของธนาคารก่อน ครับ นะ มี แล้วเฮ็ดจั่งใดอ้าย คือเป็นของเฮาเลย แม้ซื้อป้ายแดงแล้ว หรือว่าซื้อกับไอ้เสม แล้วก็เป็นของเฮาเลย โดยที่ว่าแบบบ่ต้องเป็นของธนาคาร ครับ มีวิธีบ่ มีบ่ครับ มีครับ จั่งใดครับ ซื้อสดโลด ข่อยบ่อยากเป็นไอ้ต่อจากไผเนาะ เออ ซื้อสดโลดอย่างเดียวนะ เวลากู้นี่ยืมสินอยู่พี่น้อง อ้าว รีโว 2019 ฟรีดาวน์ ฟรีจอง ฟรีจัด ฟรีโอน จัดได้ทุกอาชีพ ไอ้เสมรถซิ่งจัดให้ ไม่มีเครดิตก็ฟรีดาวน์ เครื่อง 2.4 เดิมๆ นะ คานหน้าเดิมๆ LR อยู่ครบครับ นะ ใสกิ๊กเลยเครื่องนะ ฝาโปร่ง สติ๊กเกอร์อยู่ครบจ้ะ เครื่องโคตรนิ่มเลย เอานี่นะพี่น้องเด้อ ไปทำมาหากิน พ่อแม่พี่น้องซื้อรถคันแรก อย่าฟ้าวเอาซิ่ง อย่าฟ้าวเอาจวดหลายนะ คันแรกเอาไปทำมาหากิน คันที่สองค่อยซิ่งค่อยจวด เฮาห่างเฮามีคือจั่งคนอื่นเขาจั่งค่อยซิ่งค่อยจวด ยังบ่ห่างบ่มี ยังหาเช้ากินค่ำอยู่ ยังหานะ ยังบ่ค่อยมั่นคงปานใด เอาเครื่องเดิมๆไปก่อน นี่อ้ายแนะนำนะ อ้ายคือดีแท้ ว้าย นะ อ้ายก็อยากให้ชีวิตเฮาไปตลอดรอดฝั่ง การซื้อรถซื้อรา อยากให้มันไปทำมาหากิน ออกไปแล้วก็ให้มันไปตลอดรอดฝั่ง บ่แม่นออกไปแล้วก็เอาไปซ่อม ออกไปนั่นไปนี่ มันบ่ได้ออกไปแล้วออกไปบ่ได้ใช้งาน ออกไปบ่คุ้ม อย่าออก เฮาบ่ได้ร่ำบ่ได้รวยไปนั่น ก็บักรวยเนี่ยกูบ่สอนหรอก ปล่อยมันเลยตามสบาย เห็นปะ นะ คันเฮาเริ่มจาก เวลาเฮ็ดหยังเฮาเริ่มจากเล็กๆไปนะ ผู้ใดซื้อรถคันแรกก็เอาเครื่องเดิมๆไปก่อน ผู้ใดพอเป็นนั่น อ้ายผมพอมีตังค์เด้ จั่งซั่นจั่งซี้ เอาเดี๋ยวเครื่องรถซิ่งรถหยังก็ว่าไป คันที่สองคันที่สามก็ค่อยว่าไปนะ เอาค่อยๆไต่ขึ้นไปพี่น้อง อย่าฟ้าวก้าวกระโดดหลาย บ่แม่นขับรถยังบ่แข็งเลย จัดเครื่องลงซิ่งจัดเต็ม โอ้ย เอาไปฮอดบ้าน ขับยังบ่เป็นเลยอ้าย ป๊าด มึงจะเอารถกูอยู่บ่เนี่ย เจิดลงคลอง ก็จะเป็นก็จะสั้นกันพี่น้องนะ มา รีโว รถบ้าน 40,000 โล โฉมเดียวกับป้ายแดง ฟรีดาวน์ ฟรีจอง ฟรีจัด ฟรีโอนครับ ออกรถ 0 บาท ปีแรก งวดแค่ผ่อนแค่ 6,000 หลังจากนั้นไปผ่อนราคาเต็มที่ 9,000 ปลายๆ ถึง 10,000 ปีแรกไม่ต้องจ่ายดอกเบี้ย เอา 0% ไปเลย อ้ายจ่ายให้ไปเลย 0% 12 เดือน โอเคไหม วิธีการจองครับ แอดไลน์ที่หน้า TikTok Facebook หรือว่า YouTube Channel กดลิงก์ไลน์แอดเข้ามา ส่งบัตรประชาชน เบอร์โทร ที่อยู่เข้ามาสามอย่างแค่นั้น เดี๋ยวอ้ายเดินเรื่องให้ นึกถึงรถยนต์มือสอง นึกถึงไอ้เสม รถซิ่ง จะขายรถซิ่ง ขายรถบ้าน บริการซื้อขายแลกเปลี่ยนเทิร์นครบวงจร นึกถึงอ้ายครับ เดี๋ยวอ้ายจัดให้ ช่วยทุกคัน ดันทุกเพจ ส่งฟรี ฮอดหน้าบ้านครับพี่น้อง แชร์ไป วัยรุ่นแก้ว